มันลุก นี่ว่าจะฉันกาแฟสักกำ เออ บ่เป๋นอันนั้นละ เอ้า บ่าเดี่ยวนี้ก็ เอา ไว้ก้อย 5 โมงก่อนเนาะ 6 โมงก่อนเนาะ 6 โมงก็ก้อย ฉันกาแฟดีๆ อะกำก่อนวันนี้ เออ มันฉุกละหุกแน่ ยุ่งยะยุ่งยากเอาเฮ้ย แต่ก็บ่เป๋นหยังเนาะ เปื้อศรัทธาญาติโยมบ่ เปื้อศรัทธาญาติโยม อาตมาก็จะได้มาอู้มาจ๋ากับศรัทธาญาติโยม แต่นี่อาตมาจะบ่พักแล้วนะ จะบ่พักละ จะได้ขอเล่านิทานต่างๆ หื้อศรัทธาญาติโยมได้ฟังกั๋น ก็ขอบคุณทุกสถานีเน่อตี้เปิ้นได้ฟังอยู่เนาะ ตี้เปิ้นได้เปิดวิทยุสถานีแต่ละสถานี ต้านได้ฮับฟังกั๋นในวันนี้นะ แหมบึ้นก้อยเปิดสายเนาะ แหมบึ้นก้อยเปิดสาย ก๋านเวลาผ่านไป ต๋อนนี้เข้าสู่หน้าแล้ง หน้าหนาว แต่มันเข้าสู่หน้าแล้งละ หลังเดือนยี่เป็งไป บรรยากาศจะเริ่มเงียบๆ เหงาๆ บรรยากาศจะเป๋นไปด้วยความเงียบจ๋อยวอย อย่างใดก็บ่ถูกนะ ศรัทธาญาติโยมเนาะ หน้าแล้งหลังเดือนยี่เป็งนี่นะ เรียกว่า มันบ่มีชีวิตชีวาสักเต้าใด ถ้าจะถามว่าหน้าแล้ง ยามหนาวนี่ อะหยังเปิงกับยามหนาว บ่าตอน บ่าตอน บ่าตอนขอ นี่ ศรัทธาญาติโยม บ่าตอนขอนี่ สักวันมันจะสุกละ ช่วงหน้าหนาวหน้าแล้งเนี่ย เอาไปต๋ำแพะต๋ำหยังไปปะบ่าตอนขอ ไปไซร้เอามา ไซร้เอามากิ๋นกั๋น สมัยแต่ก่อนแม่อาตมาก็นี่เปิ้นจั้งไปเอาหรอก เวลาเปิ้นไปเก็บตอง เปิ้นจะเก็บเอาบ่าตอนขอน่ะ ห่อตองมาหื้อลูก หน้าบ่าเกวน ก็ห่อบ่าเกวนมาหื้อลูก สมัยก่อนๆ นะ หน้าบ่านมเมียว หน้าผลไม้ป่าเนี่ย ปะเลอะปะเตอ แต่บ่าเดี่ยวเนี่ยมันก็เหลือเพียงกำเหล้ากำยายเต้าอั้น ผลไม้ป่าต่างๆ หายเหย หุยหาย ตุ้ยตายกั๋นไป บ่าขุมเป้ง บ่าขุมเป้ง บ่าตับเต่า บ่าขุมเป้งตี้เปิ้นเอาใบมันแป๋งยูนั่นนะ เอาใบมันแป๋งไม้กวาดนั่นนะ เออ มันก็หายไปละ หน่วยมันก็กิ๋นได้นะ หน่วยมันก็หวานๆ ไว้ บ่าตับเต่า บ่าตับเต่านี่มันจะยาว หน่วยมันจะยาวๆ แต่มันน้อยเหลือหน่วยละมุด มันน้อยเหลือหน่วยละมุดเฮา มันน้อยเหลือหน่วยบ่ามุดเฮา มันน้อย มันก็ออกหวานๆ ฝาดๆ เหมือนกั๋น ผลหมากรากไม้ป่า บ่าตอนขอนี่เฮาไปเซาะ หน้านี้เมื่อก่อนอาตมาเป๋นเณรน้อย จะไปเซาะหลัวพระเจ้าไว้ละ เมื่อก่อนนะ ขึ้นไปแพะกั๋นละ ฝนยั้งดีแล้วบ่ปากั๋นขึ้นไปแพะปู้น ไปฟันหลัวพระเจ้ามาไว้ เดือนสี่เป็ง ไปฟันมาไว้ อย่างเตื้อเอามาตากไว้ก่ะ เออ ฟันไว้แล้วเอามาปอกกั๋นลอ ฟันมาเฮาก็มาปอก ปอกเปลือกมันออก แล้วเฮาก็มาเอาเกี้ยวแตกก็ขูด ขูด ขูด แล้วก็เอาข้าวมิ้นเข้าตาไว้ แล้วก็ตากไว้ ถ้าเป๋นไม้ผักกระถินต้องมัดเน่อ ถ้าเป๋นไม้ผักกระถินต้องมัด ถ้าเฮาบ่มัดมันโกคงโยงไว้ ศรัทธาญาติโยม เออ มันงออะ เออ เก่าบ่านี้มันโกคงโยงไว้ สมัยแต่ก่อนไม้มันปะเลอะปะเต๋อ ไม้ตำตาก็มีนะ ไม้ตำตา ตำตานี่เฮาก็กิ๋นหน่วยมันได้หรอก ไม้โคนคานั่นนะ ไม้ตำตาเนี่ย หน่วยมันฝาด หน่วยมันน้อย น้อยเหลือบ่าขามป้อม แต่ว่ามันฝาดๆ ไว้ แต่มันกิ๋นน้ำหวานเน่อ กิ๋นน้ำแล้วหวาน ไม้ตะไหลเกี้ยว ไม้จี้ ไม้จี้ก็คือบ่าตำตานั่นนะ ต้นมันฮ้องว่าต้นไม้จี้ หน่วยมันฮ้องว่าหน่วยบ่าตำตา หรือว่าหน่วยบ่าตะตำตา หรือว่าหน่วยคนทานะ เขาก็เอามาแป๋งตั๋วพระเจ้า ถ้าป้องถามว่ามายาลาบยักษ์ใจ๊ได้ก่ออาจ๋ารย์ มายาลาบยักษ์มันเป๋นไม้ตี้มันเป๋นต้นบ่มีแก๋น มันเป๋นต้นหญ้า เปิ้นฮ้องหญ้าจิหยอบ เออ มันเป๋นหนาม เปิ้นฮ้องว่าหญ้าจิหยอบ มันบ่มีแก๋น เผากำเดียวมันก็ไหม้ลึงไง มันไปมีหู เออ มันใจ๊บ่ได้ มันเปิ้นบ่เรียกว่าต้นไม้ เปิ้นฮ้องว่าวัชพืช มันเป๋นหญ้า เออ มันบ่ใจ้ไม้นะ พ่องถามว่าไม้มายาลาบ มันบ่ใจ้ไม้ มันเป๋นหญ้า เปิ้นฮ้อง คนเมืองฮ้องว่าหญ้าจิหยอบ หญ้าจิหยอบ หญ้าจิหยอบ เวลาเฮาจิหนามมันหยอบลงไปอะ เวลาเฮาเผลอปักมือเฮาปึ๊ก โอ้ เจ็บ หญ้าจิหยอบ หญ้าจิหยอบเนาะ อันนี้ศรัทธาญาติโยมเข้าใจ๋ว่ามันบ่ใจ้ต้นไม้ มันเป๋นวัชพืช มันเป๋นหญ้า มันบ่ เปิ้นบ่เอาเผาอย่างอั้น เอาเผาหลัวพระเจ้าบ่ได้ แล้วไม้หำฟาน ไม้หำฟานนี่ก็เต้าตี้เฮาฮู้มา เปิ้นก็เอาไม้กระถิน ไม้ตะไหลเกี้ยว ไม้จี้ ตี้เปิ้นเอาเผาจิ เดือนสี่เป็ง เปิ้น คนเฒ่าคนแก่เปิ้นบอกไว้มีสามอย่าง นอกนั้นมันแปร่ไปอย่างไม้หำฟาน เปิ้นก็บ่ได้บอกว่ามันใจ๊ได้ก่อ เปิ้นก็บ่เอามาใจ๊ เปิ้นก็บ่เอามาเผาปู๋จาพระเจ้า แต่จะเหตุผลคนใดบ่ฮู้ แต่ไม่มีผักกระถินกับไม้บ่าตะ บ่าตำตานะ ตี้ใจ๊ แต่ไม้หำฟานนี่ก็บ่หันใผเอามาใจ๊ คนเฒ่าคนแก่เปิ้นก็บ่ได้บอกไว้ ครูบาอาจ๋ารย์เปิ้นก็บ่ได้บอกไว้ เนาะ ฉะนั้นเฮาก็บ่ควรเอามาใจ๊ เพราะว่าเฮาจะเหลือกำเปิ้น ก็กั๋วมันบ่ดี เออ บางคน โอ้ อาจ๋ารย์ มันเหมาะนะ มันเหมาะนี่ มันหาเหมาะ แต่ว่ามันบ่ได้เข้าข่ายอันนี้ เนี่ย มันบ่ได้เข้าข่ายอันนี้ แต่ว่าส่วนหญ้าจิหยอบ หรือว่ามายาลาบหลวงนั้น บ่ต้องถามละ มันบ่ใจ้ไม้ มันเป๋นหญ้า เปิ้นถือว่าหญ้าจิหยอบ คนบ่าเดี่ยวก็จะฮู้จักกั๋นในมายาลาบ หญ้ามายาลาบตี้เป๋นวัชพืช ต๋ำปื๊นขัวน้ำลี้กาหยังกาเนี่ย น้ำลี้มันมาบ่พดก็เพราะไอ้เนี่ย วัชพืชตั๋วเนี่ย มันไปอยู่ในน้ำอะ น้ำมันบ่อาจตี้จะดั้นมาได้ หญ้ามายาลาบเนี่ย เพราะว่าบ่มีใผเผี้ยว เวลาน้ำลี้แห้งมา มันบ่มีใผไปเผี้ยวไปหยัง บ่มีใผไปเผี้ยวไปหยัง มันก็เลยออก น้ำมันก็เลยมาบ่เถิงนะ น้ำลี้มันก็เลยมาบ่เถิง น้ำอื่นนองหมด น้ำลี้ยังบ่นองเนี่ย ก็มันมีวัชพืชตั๋วเนี้ยไปขวางน้ำไว้ ก็คือมายาลาบ หรือว่าหญ้าจิหยอบหลวงเนี่ย มันไปขวางไว้ อันนี้ออกแล้งมา เฮาจะปะอย่างเอี้ยนะ ศรัทธาญาติโยม ง่อมง่อมเหงาเหงา เอ้ย เข้ามาเกี่ยวข้าวเกี่ยวน้ำมาแล้ว เกี่ยวข้าวเกี่ยวน้ำมาตี๋ข้าวกั๋น เออ สมัยแต่ก่อนนี่มันบ่ใจ้เกี่ยวข้าวตี๋ข้าวบ่ดายลอ เผลอๆ ยังได้อาหาร ได้ของกิ๋นไปกิ๋นตวย บางเตื้อก็หลันได้ไก่น้ำ บางเตื้อก็หลันได้นกเป็ด บางเตื้อก็หลันได้กบ อันกบนี่บ่ถ้าอ่านหามันละ สมัยก่อนเฮาเกี่ยวข้าวก๋องข้าวมันตึงปะ กบนา กบปอด อันนี้นะ กบปอด มาฮอกกบปอด มันขำปอดโลดขาวโจ๊ะโฟะ เปิ้นว่ากบจ๋ำศีลเนี่ย เฮาเป๋นละอ่อนสมัยแต่ก่อนนะ มันบ่ฮู้เนี่ย มันจ๋ำศีลจ๋ำธรรมอย่างใด มาขำปอดก็เอาอะ เออ มาขำปอดก็เอาอะ เอ้า ตั๋วใหญ่ขาวโจ๊ะโฟะจ๊ะฟะ เออ กึ๊ดไปกึ๊ดมานี่ ถ้าเฮาฮู้ยามบ่าเดี่ยวเฮาก็คงบ่เอาเนาะ แต่สมัยแต่ก่อนมันก็ยังว่านั่นนะ ต้องเลี้ยงกั๋น ป้อแม่ก็ต้องเลี้ยงลูกเลี้ยงเต้า หมู่เฮาก็ต้องเอามาเลี้ยงครอบครัว เลี้ยงป้อเลี้ยงแม่ เลี้ยงปี้เลี้ยงน้อง จ๋ำเป๋นได้ไปเอามา เออ กบมีตี้ไหนเป๋นฮู้ตี้ เขียดมีตี้ไหนเป๋นฮู้ตี้ หน้าแล้ง หน้าแล้งลงน้ำบ่อ เอาเขียด เอาเขียด ต๋ามน้ำบ่อบ่าเต้านะ เปิ้นขุดน้ำบ่อห่างไว้หรอก ถ้าน้ำบ่อมันมี เปิ้นก็บ่ปลูกบ่าเต้าอะ เปิ้นขุดละไว้ฮะ เปิ้นบ่ใจ้ถมนี่ ก็ลงเอาเขียดกั๋นนะ ม่วนบ่จะต๋ายอะ ลงเอาเขียดกั๋น สมัยก่อนวิถีชีวิตคนเมืองเฮานี่ โอ้ ม่วนแต๊ละ ลงเอาเซาะปูพ่อง เซาะหยังพ่อง ปูแต่ก่อนมันก็นัก บ่าเดี่ยวนี้มันเป๋นปูขาเหล็กอะ ศรัทธาญาติโยม มันเป๋นปูขาเหล็ก กิมมันแข็งแข็ง ปูขาเหล็ก แต่ก่อนนี่เฮาเอาปูเมืองเฮานี่ เอามันมัน โลมันมันเข้าใส่ในอ่องมันหั้น เอามาอ่องไฟอะหน่อย เอาหื้อละอ่อนกิ๋น เอาป้อนข้าวหื้อละอ่อน เอาอ่องปู ถ้าพ่องเปิ้นก็มีกรรมวิธีของเปิ้นอ่องปูนี่ แต่ป้อของอาตมานี่เปิ้นเยียะเลี้ยงลูกเปิ้นเนี่ย แต่ก่อนเปิ้นเอาออดออดไฟอะหน่อย เปิ้นเอาเกลือเข้าใส่มันมันเนี่ย ละอ่อนจิกิ๋นอ่องปูนั่นนะ จิกิ๋นอ่องปู ลำเนี่ยนะ สมัยก่อนเนาะ ลำ แต่บ่าเดี่ยวมันเป๋นปูขาเหล็กนะ ศรัทธาญาติโยม ปูขาเหล็กนั่น ใผบ่ใค่กิ๋นกะฮะ เออ ปูเมืองเฮามันหายไปหมดแล้วนี่ บ่าเดี่ยวนี้สัตว์ตังหลายมันหายไปหมดอะ เออ มันหายกับยานะ หายกับสารเคมี สารยาฆ่าแมลงต่างๆ นี่ ญาติโยมหันจั๊กแต๋นนั่นก่อ เปิ้นฮ้องจั๊กแต๋นขี้หมา จั๊กแต๋นขี้หมาตี้มันจั้งตบ ตบปีกแล้วมันไปต๋ามป่าหญ้าน่ะ เวลามันหันคนกะหันหยัง อยู่ๆ มันจั้งตบปีก แล่ๆๆๆๆ เนี่ย ฮ้องจั๊กแต๋นขี้หมา บ่มีบ่าเดี่ยว เออ จั๊กแต๋นขี้หมาเนี่ย จั๊กแต๋น จั๊กแต๋นโม จั๊กแต๋นมัน จั๊กแต๋นป่าทางก้าทางเก้อนะ ตังเฮาบ่มีละ แต่ก่อนนี้ปะเลอะปะเตยนะ เออ จั๊กแต๋น จั๊กคุ จั๊กแต๋น จั๊กคุ ปะเลอะปะเตย สมัยอาตมาเป๋นละอ่อน นาค อีบี้นะ อีบี้ กำบี้นี่นะ ปะเลอะปะเตย อีบี้ก็นัก เอามาเล่นกั๋น อีบี้ต๋าหลวงนะ อีบี้ต๋าหลวง อีบี้ก้นหย่อนเนี่ย อีบี้ก้นหย่อน อีบี้ต๋าหลวง อีบี้อะหยังหำอย่างนั่นแหละ แต่ก่อน จะยอบมาเล่นกั๋นเนาะ บ่าเดี่ยวนี้หาเป๋นยาน่ะ แมงปอน่ะ แมงปอ แมงปอหรือว่ากำบี้นี่ หายกั๋นไปหมด แต่ก่อนเฮาได้เล่นได้หนัวกั๋น โอ้ ของสะปะอันปันหยังนะ ศรัทธาญาติโยม เออ กำเบ้อก็บ่ค่อยมีแล้วนะ แต่ก่อนนี่ถ้าจะจังกำเบ้อกั๋น มันจั้งบินมาเมื่อคืน ถ้าหน้าบ่าลำไยมันไปโคบกิ๋นบ่าลำไยเปิ้น อีเบ้อนี่นะ กำเบ้อนี่นะ เออ บ่าเดี่ยวนี้บ่มี หิ่งห้อยก็ยังบ่ค่อยมี ศรัทธาญาติโยม แต่ก่อนนี่หิ่งห้อยเข้ามา โอ้ เปิ้นเอาเงินเอาทองมาหื้อเน่อ นี่ หาว่าหิ่งห้อยเอาเงินเอาทองมาหื้อ อีหลู บ่าเดี่ยวบ่มี เออ บ่มี กำบี้กำเบ้อบ่มี วิถีชีวิตมันก็ห่างหายกั๋นไป สัตว์ต่างๆ อันตี้ต๋ายก็ต๋าย อันตี้เกิดก็เกิด มันก็สะปะสะปอนนะ บ่าเดี่ยวนี้ วิถีชีวิตออกแล้งแห้งค่อยมา โอ้ จะอย่างใดหั้นนะ แม่อาตมาเขานี่เปิ้นกึ๊ดวางแผนแล้วลอ จะเยียะอะหยัง เปื้อจะเลี้ยงลูกไปตังหน้า เกี่ยวข้าวตี๋ข้าวแล้วบ่ ป้อไปปลูกหอม เอาหอมแดงไปปลูก เปิ้นฮ้องหอมเดือนสี่ ปลูกเดือนสี่ ไปเก็บเอาเดือนหก ไปหลกเอาเดือนหก นี่นะ แล้วก็ปลูกหอมเตียมไว้กิ๋น ปลูกหอมขาวเนี่ยเอาไว้กิ๋น แต่ก่อนบ่ใจ้ได้ซื้อลูก หอมก็ปลูกไปต๋ามธรรมชาติของมัน ถ้าเป๋นหอมขาวก็เอามาไว้ดอง เอามาไว้ดองกิ๋น วันไหนตี้กับข้าวไม่ถูกปากกา แก๋งผักละกา ก็เอาหอมดองเนี่ยมากิ๋นกั๋น เปิ้นดองเมืองน่ะ หอม เปิ้นดองเมือง เอาบ่ได้ใส่หัวน้ำตงน้ำต๋าลหยัง โอ้ เป๋นอ่อน น้ำมันก็ลำเน่อ น้ำหอมดองนี่นะ ศรัทธาญาติโยม เอา บ่าเดี่ยวนี้มันหวาน มันอะไรเฮ้ บอกบ่ถูก มันหวาน มันอย่างใดอย่างเบา แต่ก่อนน้ำมันลำ น้ำหอมดองอาตมาเขาเป๋นอ่อน เลิกโฮงเฮียนมาบ่มีหยังสักอย่าง น้ำหอมดองมีหั้น จิจ้ำกิ๋นกั๋นไป แล้วไปเลิกโฮงเฮียน สมัยแต่ก่อนมันเป๋นยุคอนาถาแต๊ๆ บ่มีของกิ๋นเนี่ย ศรัทธาญาติโยมว่า มีของกิ๋น เอ้า มีของกิ๋นก็มีหยัง น้ำแก๋งมีหั้น น้ำพริกต๋าแดงมีหั้น บ่ใจ้ได้ไปซื้ออะหยังอย่างบ่าเดี่ยวนี้นี่ ถ้าไปซื้อ เมินๆ ไหนเปิ้นขายของ ขายครัว ไปซื้อก็ไปซื้อตี้กิ๋นได้นักๆ นั่น ไปซื้อหยัง กล้วยทอด เอากล้วยทอดมากิ๋นกับข้าว กล้วยนึ่ง ซื้อกล้วยนึ่งมัดนึ่ง 50 ตางค์ ซื้อกล้วยทอดแถวบ้าน กิ๋นตวยกั๋นตึงหมู่ ซื้อกล้วยทอดบาทเดียวเต้านั้น เอามากิ๋นกั๋น บ่มีหยังกิ๋น กิ๋นกับข้าวกั๋น แล้วเอามาดูว่าสมัยบ่าเดี่ยวใผจะกิ๋นก็กิ๋นข้าวกล้วยทอด ก็เพราะว่ามันบ่ย่าม สมัยแต่ก่อนป้อแม่เฮาปลูกฝังหื้อเฮาย่าม หื้อกิ๋นอย่างอั้นเลยอะ บ่กิ๋นก็บ่มีหยังกิ๋น ก็จ๋ำเป๋นได้กิ๋นน่ะ กิ๋นข้าวกับกล้วยทอดไป กิ๋นข้าวกล้วยนึ่งไป อาตมาบางเตื้อกิ๋นอย่างบ่ลำ ถ้ามีกล้วยอาตมากิ๋นข้าวกับกล้วยนะลูก แต่นะ เขาใค่หัวเขาใส่ คนใดมาหันจะใค่หัวเขาใส่ กิ๋นข้าวกับกล้วย เพราะมันบางทีมันกิ๋นอย่างบ่ลำนะ ข้าวอย่างหน่วย ข้าวอย่างป้านกล้วยอย่างหน่วย มันก็เลี้ยวไปแล้วนี่ เฮ้ย มันลำว่ะ เขาก็ลำนะ กับป้อแม่เฮาป้อนมาตั้งแต่น้อย แต่ก่อนมีหยังกิ๋น อยากกิ๋นข้าว ข้าวกับกล้วยอะ บิดกล้วยเข้าใส่ข้าวอะ ป้อนลูก เฮาได้กิ๋นอย่างอั้นมาตั้งแต่น้อย เฮาก็เลย มันก็เลยย่ามน่ะ บ่จ้างจะกิ๋นหยัง กิ๋นข้าวกับกล้วย ของกิ๋นบ่ลำ กิ๋นข้าวกับกล้วย หมดท่า บ่จ่มบ่เดือดหยัง ถ้ามีกล้วยไว้ บ่เดือดร้อนหยัง กิ๋นข้าวกับกล้วยก็จบ อาตมาตึงมีอั้นหรอก เตื้อบางทีก็กิ๋นอย่างบ่ลำ ปะบ่าเขียวหวาน แกะบ่าเขียวหวานเนี่ยก็ โงดข้าวอย่างป้าน กิ๋นข้าวไปตวย ข้าวกับบ่าเขียวหวาน ก็เลี้ยวไปละ พ่องใค่หัวเข้าใส่นะ พ่องใค่หัวเข้าใส่ ใผบ่ฮู้ว่าเณรลักษณ์นี่มันใจ๊จีวิตอย่างใด จีวิตของมันง่ายตี้สุดละ ก็กิ๋นไปอย่างเงี้ย ก็เถิงปัจจุบันเนี่ยอาตมาก็ยังกิ๋น ถ้ามันมี ข้าวบ่ายบ่าขาม นะ ถ้ามีบ่าขามเปียกก็เอาเข้าเข้าไป เอาเข้าเข้าอวยก็ไปละ หมดท่า บ่กิ๋นอะหยังก็ได้ พอได้เข้ากับบ่าขามเนี่ยก็ปอละ อันเนี้ย วิถีชีวิตของอาตมา มันจ๋ำได้แต่ป้อแม่สอนมาไว้ ป้อแม่สอนไว้ กิ๋นหยังเบื่อ แบ่งเผื่อเปิ้นพ่อง จะไปกิ๋นคนเดียว ปี้น้องหลาย ไข่ต้มนี่นะ ศรัทธาญาติโยม ไข่ต้มนี่ บ่มีใผได้กิ๋นเป๋นหน่วยอะ บ่มี บ่ได้กิ๋นเป๋นหน่วย เป๋นหน่วยเนี่ย บ่มี เอาไม้ด้ามเข้าต๋ำ เอาไม้ด้ามเข้าซ้ำ ซ้ำ ซ้ำ เออ โอ้ย เอาเกลือเข้าใส่ บ่มีน้ำป๋งน้ำป๋านะ เอาเกลือเข้าใส่อะ เอาหื้อจิกิ๋น ปี้น้องหลาย เออ อาตมานี่มีห้าคนปี้น้อง แล้วก็มีเจ็ดตึงป้อแม่ อู้เถิงเมื่อก่อนนะ เจ็ดตึงป้อตึงแม่ กิ๋นหยัง ไข่ต้มติดกำข้าวใผนัก เอาลงพ่อง ใส่ลงพ่อง ใส่ลงพ่อง เอาเปิ้นจะกิ๋นกั๋น บ่ใจ้จะกิ๋นคนเดียว เออ เอาหื้อมันปอดีก่ะ เอาเต๋มกำข้าวก็บ่ได้ ปี้น้องนักป้อแม่ก็กิ๋นตวย สมัยก่อนเผลอๆ อุ๊ยมากิ๋นตวย ถ้ารวมตึงอุ๊ยเป๋นแปด แต่ก่อนเมื่ออาตมาน้อยนะ อุ๊ยเปิ้นจั่งมาบ้านอาตมานั่นนะ ก็อุ๊ยมาก็สมัยก่อนเฮาก็ตุ๊กข์ก็ยากเนาะ อุ๊ยเปิ้นก็มาอยู่กับเฮาหั้นมา ก็จริงเปิ้นอยู่กับน้า เออ แต่ว่าเปิ้นก็มาเอี่ยวบ้านเอี่ยวจองเนี่ย เติงคาบข้าว อุ๊ย อุ๊ย มา เนี่ย สู่กั๋นกิ๋นไปอะ ก็รวมกั๋นก็แปดคน ดอก คืออุ๊ยนะ สมัยก่อน ป้อแม่อาตมาก่อนเนี่ยมันตุ๊กข์กิ๋นกั๋นไป ไข่เนี่ย บ่ใจ้ว่าได้กิ๋นเจือเมินๆ ไหน จะเป๋นไข่ทอดไข่ดาว บ่มีตาง เออ คั่วน้ำอะ คั่วเป๋นเติกอะ ใส่น้ำเป๋นเติก เอาไว้จิกิ๋นน้ำมัน ลาบคั่ว แถมลาบคั่วก็ใส่น้ำตวย บ่ใส่น้ำก็บ่ปอกิ๋น คนแต่ก่อนห่วงน้ำแก๋งไว้ จิน้ำมันพ่อง จะไปเอาเหยื่อมันล้ำไป เยียะ ของกิ๋นแต่ก่อนมันก็ดูเขียมเนาะ ศรัทธาญาติโยม ของกิ๋นมันก็ดูเขียมเหีย เออ มันก็ดูหายาก เออ มันบ่เหมือนเตียว คนตุ๊กข์เฮาเนี่ย ถ้าจะกิ๋นปลาทูก็ปลาทูหัวกุดนั่นก่อเน่อ อันปลาทูหัวดีๆ นั่นมันบ่มี บ่ได้กิ๋น ปลาทูหัวกุดนั่นเปิ้นขายเต้าใด เปียดนึ่ง เปิ้นขายเปียด 50 ตางค์อี้ก่ะหา ตี้มันหัวมันกุด หัวมันกุดมันเน่านะ เอามาตากแห้ง เอามาตากแห้งมาจี่หื้อลูกกิ๋น เออเว้ย เปิ้นมาขายก็เอามาแลกหม้อก่ะ สมัยก่อน แม่อาตมาปั้นหม้อหรอก เถิงเวลาตังสีเตี้ยหนองล่องต้าจ๊าง มื้อนี้เปิ้นเอาบ่ามันเกี๋ยวพ่อง เอาอะหยังมาแลกหม้อ เปิ้นเอาอะหยังมาแลกหม้อตี้มันกิ๋นได้ก็เอา เฮาเป๋นละอ่อนนี่ บ่าเขือเทศพ่อง ผักกาดดองพ่อง เนี่ย เปิ้นเอามาแลกหม้อ โต้ก็เปิ้นเอามาแลกหม้อนี่สู้ ได้กิ๋นดีหน่อย บ่าขามก่ะ เปิ้นขึ้นบ่าขามใหม่ บ่าขามเป๋นฟักนี่ยังบ่ได้แกะเตื้อ เปิ้นขึ้นบ่าขามมา เอามาขอแลกหม้อ เฮาเป๋นละอ่อนก็บ่ฮู้หยัง แลก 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 เออ มันได้กิ๋นโลด จ๋ำแม่เอาไปแลก แลกหม้อ เปิ้นเอามาแลกหม้อกั๋นนะ สีเตี้ยหนองล่องต้าจ๊าง วันนี้เปิ้นจ้างมาเซาะหม้อตางบ้านอาตมานี่ เปิ้นฮ้องบ้านโบน เปิ้นฮ้องบ้านโบน เปิ้นฮ้องบ้านอาตมาเป๋นบ้านโบน เอาไปแลกหม้อบ้านโบนไปอะ เออ มาเปิ้นเอาหาบมาบะลุมอุ้มอาม สะพ่องก็เอาบ่าเผียใบกะหล่ำเถ้า เอาใบกะหล่ำเถ้านะ อันใบหอมเตียมนะ ศรัทธาญาติโยม เอามาแลกหม้อนะ ใบหอมเตียม เอามาแลกหม้อ เออ ไอ้ใบกะหล่ำเถ้าก็เอามาหยังหื้อหมูได้กะ เออเนาะ ต้มหื้อหมู ใบหอมเตียมเนี่ยเอามาดองนะ ศรัทธาญาติโยม ใบหอมขาวนี่นะ อาตมาเอามาดอง แม่อาตมาเบื่อเต้าต๋าย เออ เบื่อใบหอมนะ อยู่ๆ มันบ่มีหัวมัน เออ กิ๋นใบมันน่ะ ใบหอม ใบหอมเตียมดองเนี่ย แม่อาตมาฮากแตกฮากแตน ลาบเต้าต๋าย เออ โอ้ย คนแต่ก่อนแต๊ ตุ๊กไปตุ๊กบ่อนได้นะ หน้านี้ก็ผักกาดเนาะ หน้านี้ก็ผักกาด ปลูกคนเดียวนะ ผักกาดปลูก หน้าเนี่ย หน้ายาเนี่ย หน้าหัวแปลงยาเนี่ย เอาจิหัวแปลงยา มันตึง ก็เดี๋ยวได้กิ๋นแล้ว จอลำ เออ มันไปจ้อนขึ้นมา ลำเนาะ หน้านี้บ่ก้ายนะ จอผักกาดนี่นะ หน้านี้บ่ก้าย แต่ถ้าหน้าอื่นไปมันบ่ลำมาเนี่ย ถ้าป๊นหน้าหนาวไปมันบ่ลำนี่ เออ ถ้าผักกาดหน้านี้อ่ะ เออ เพราะว่ายามหนาวผักกาดจอ มันจอลำโลดหน้าเนี่ย แต่ก่อน สมัยแต่ก่อน บ่ใจ้มีดูกหมู บ่ใจ้มีจิ๊นหมู บ่มี บ่มีจิ๊นหมู จอล่วง จอดาดแต๊ๆ ละ จอบ่ดายเนี่ย กิ๋นกั๋นอยู่ เผลอๆ เอามาแป๋ง อันมันแก่เนาะ ก็เอามาแป๋งผักส้ม ก้ายผักส้มแล้วบ่ รอหื้อมันล่มแต๊ๆ มันส้มเกินแล้วบ่ เอามาเคี่ยวเป๋นน้ำพริกน้ำผัก เอามาเคี่ยวเป๋นน้ำพริกน้ำผัก กิ๋นน้ำพริกน้ำผักก็หักผัก เอาผักกาดน้อยเข้ากับ เอาปลามาก็ดับเบิ้ลผักกาดอะ โคตรผักกาดนั้นน่ะ ไปตางใด ผักกาด เออ ตี้เขาก็หยังน้ำพริกน้ำผักอะ แล้วเอาหยังมากับผักกาดลวก มันก็ผักกาดนั่นแหละ มันจะหนีไปไหนเนาะ โยมเหย ก็ผักกาดนั่นแหละ หนีไปไหนป๊น เออ สมัยแต่ก่อนเปิ้นบ่เพียกกั๋นนะ กิ๋นน้ำพริกน้ำพง กิ๋นหยังไป เออ พ่อละอ่อนสมัยก่อนลอก หาหมกเนี่ย ศรัทธาญาติโยม ละอ่อนมักแต๊ๆ หาหมก เปิ้นบ่ใจ้หื้อนักนะ เปิ้นเอาติดต๋องมัน เอาเข้าข้าวหลาดไข่มัน ตี้มันติดต๋องนะ หาหมก เปิ้นเอาหามันไปต๋ำน้ำพริกเหีย เออ เปิ้นเอาหามันไปต๋ำน้ำพริกเหีย เปิ้นหมกแล้วเปิ้นไปต๋ำน้ำพริกเหีย จะเหลือหื้อละอ่อนสักหน้อยก็บ่เหลือ เหลือก้าอันนี่มัน เหลือก้าไข่มัน เออ ละอ่อนก็เอาเข้าข้าวจี่กิ๋น หาหมกก็ดูว่าลำไว้ลำบ่อน บ่ใจ้ได้กิ๋นหาหมกเต๋มๆ ตั๋วเปิ้น ก็เลี้ยงกั๋นมานะ ศรัทธาญาติโยม ก็ใผก็บ่ต๋าย แต่เลี้ยงกั๋นมาใผก็บ่ต๋าย เลี้ยงกั๋นมา อุดมสมบูรณ์กั๋นมา บ่าเดี่ยวนี้ได้กิ๋นดีอย่างใดบ่เตื้อ โอ้โห อย่างตี้อาตมาว่านั่นนะ สมัยบัดแต่ก่อนนี้ข้าวหม่ำเนาะ เอาข้าวหม่ำ ข้าวกับก้วยอะ หม่ำข้าวกิ๋น เอาป้อนลูก บ่าเดี่ยวบอกสกปรก น้ำลายเป๋นเชื้อโรคแน่ เอาล่ะ ว่าอย่างอั้นอย่างอี้ น้ำลายเป๋นเชื้อโรค อย่างอั้นอย่างอี้ ว่ากั๋นไป ไปซื้อข้าวโอ๊ต ข้าวสำเร็จรูป ซีรีแลค ซีรีเลิค เน็ตตุ่ม เน็ตเติ่มเนี่ยนะ เออ เน็ตเปล เน็ตตุ่มหมู่นั้น เอามาหื้อละอ่อนกิ๋น เป๋นข้าวหม่ำ ล้วยไต้ บ่หื้อ แล้วถามว่าละอ่อนอันไหนภูมิต้านทานนักเหลือกั๋น มันกั๋นละอ่อนข้าวหม่ำกล้วยไต้เนี่ย ศรัทธาญาติโยม แม่นก่อ ละอ่อนข้าวหม่ำกล้วยไต้เนี่ย มันบ่ต๋ายก่อลูก มันบ่เป๋นหยังลูก ละอ่อนบ่าเดี่ยวตี้กิ๋นแบบดีๆ ตังนั้นเนี่ยนะ บ่ได้มีก้าโรคหั้นโรคนี่ ละอ่อนอายุ20 ป๋าย 30 ป๋าย เป๋นเบาหวานนะ ศรัทธาญาติโยม บ่เจื้อไปผ่อโฮงยาเต๊อะ 30 ป๋าย 20 ป๋าย เป๋นเบาหวาน เป๋นความดันไขมัน โอ้โห มันเป๋นไปได้อย่างใด เฮาเป๋นนี่ อาตมาเป๋นนี่ เมื่ออายุอาตมาได้50 แล้ว อาตมาจึงฮู้ว่ามันเป๋น สะพ่องก็ว่ากรรมพันธุ์ กรรมพันธุ์นี่อาตมาบ่เจื้อ ป้ออาตมาก็บ่ได้เป๋น แม่อาตมาก็บ่ได้เป๋น ปี้อาตมาสอง อ้ายอาตมาสอง ใผบ่เป๋นสักคนเบาหวาน อาตมาเป๋นคนเดียว ฉะนั้นมันจะได้จื้อว่ากรรมพันธุ์มันบ่ใจ้ สะพ่องอันคนจะเป๋นมันตึงเป๋น ไขมัน ความดัน เบาหวาน ก็กิ๋นยา ฉันยาไปตลอด อาตมาก็ต้องฉันยาไปโดยตลอด บ่ฉันยาก็บ่ได้ ต้องฉันยา ต้องคุมยาไปโดยตลอด คุมไป บ่หื้อมันขึ้นเกินขนาด เนี่ย วันตี้ 9 ธันวานี่ก็หมอนัดแถมละ ไปเอายา ดีว่าเปิ้นนัดไปเอายา บ่ได้เจาะเลือดเจาะรางหยัง ได้เจาะอยู่ เจาะเลือด แต่ว่า อสม. เขามาเอาเลือดของบ้าน อสม. เขามาเอาเลือดของวัด เขามาเจาะเลือด เขาก็บอก กักน้ำเน่อ 2 ทุ่มกักน้ำเลยเน่อ วันพูกจะมาเจาะเลือดนะ เขาก็ เถิงเวลาเขาก็มาเอา เอาบัตรประชาชนเฮาไปเหีย เอาใบนัดเฮาไปเหีย บัดเดี๋ยวนี้บ่ได้เข้าโฮงยากั๋นยังแควนน้อย อสม. เขามาเอายามาหื้อ แต่ก็ยังได้กิ๋นนั่นนะ ก็ได้ยาเต้าเฮาไปนั่นนะ เฮาไปเฮาได้ยามาปกนึ่ง ก็เขาเอามาหื้อเฮาก็ยาปกเดียวกั๋นนั่นนะ ถมเก่าถมใหม่หั้น ยาเก่ายังบ่เสี้ยง ยาใหม่มาละ กิ๋นอันใด พ่องว่า โอ้ บ่กิ๋นยาก้า ก๋องเบอร์ ก๋องเบอร์ บ่กิ๋นจาใด ใผบ่ฮู้ก็เฮา เนี่ยหยังบ่กิ๋น ก็มันกิ๋น ก็ยาเก่ายังบ่เน่าบ่เนืองจะเสี้ยง แต่ยาใหม่มาแถมแล้วเอี้ย แล้วหมอก็หื้อกิ๋นอันใหม่เน่อเอี้ย แล้วอันเก่าเฮาจะเอาไว้ไหน เฮาก็เก็บสำรองไว้เผื่อยาใหม่นั้นมันหมดไปกา อย่างใดกา เฮาก็เอายาเก่านั้นมากิ๋น สะพ่องขว้างเนี่ยกา โอ้ ก็เอาขว้าง ก็เฮาได้ยา